ตั้งแต่กี้มีแต่ขอกับขอ ขอไปเบิดตะพึดตะพือ บางคนบ่ได้ทำบุญทำทานอีหยังเนาะ พุ้นเห็นศาลปู่เจ้าหอปู่ตาขอล่ะ ยกมือพอบ่ขึ้นขอแล้ว สาธุเด้อ จังซั่นจังซี่ ให้ผู้ข้าไปมาร่ำรวย ค้าขายเท่านั้น ค้าขายเท่านี้ ดึงเอาใบไม้ฮากไม้ไป จังซั่นแล้ว พอดีเข้าทางของพวกขายของเลยบัดนี้ ธรรมดาเลย เอานี่ มหานิยม เมตตามหานิยม ขายของเด้อซั่น มันบ่เว้าบ่ มันเอาตัวนั้นก็ไปขาย จังซั่นแล้ว เอาอันเขียนงองๆแง่งขี้ตั๋ว ทำตาเป่าปูดปูดอยู่ มีแต่น้ำลายอยู่ในหั่น สิมีแม่งหยัง รุ่นรวยพันล้าน รุ่นรวยบ่เลิก ก็บ่เลิกแล้วมันได้ขาย ผู้มันขาย ผู้มันซื้อมันสิได้หาหยัง แล้วก็ผ้านั่นผ้านี่ ยันต์นั่นยันต์นี่ สารพัด รูปขี้เข็บ รูปแมงงอด เอาแม่นอีหลีเด้อล่ะ ที่เว้ามานี่บ่ได้เว้าเล่นเด้นี่ แม่นบ่ซั่น เวลาเขาเฮ็ดบุญกฐินบ่ ที่มีธงนั่นธงนี่แหม ขี้เข็บแมงงอด รูปปลาเนาะ รูปอีแข่ พากันไปบูชาเอาไปเป็นสิริมงคล ไปเป็นปักไว้นำร้านขายของว่าซั่น ผ้านั่นบ่ขายให้ แข่นั่นบ่ มันสิกัดหัวสูติ รูปขี้เข็บมันก็เอาไปอีหลีเด้บัดนี้ แม่นบ่ล่ะ รูปปลาตะเพียนนี่แหม บางหม่องก็สานใส่ไว้เด้ รูปแข่ กินหัวสูเด้อ รูปแข่ รูปงู รูปนาคนั่นแหละ งู จังซั่นแหละ รูปแข่ รูปงู รูปปลา ขี้เข็บแมงงอด อิหยังอีกตาสิน ก็จื่อบ่ได้ เต่าเนาะ โอ้ย มันยังซ่า เอาไปแม่มันสิทันเขาบ่ เต่าอีก ซุมื้อนี้เขาเฮ็ดอิหยังออกมาขาย คือรูปมดเอ็กซ์ซูเปอร์แมนอิหยังนั่นแหม คือเอามาเฮ็ดของขลังมาเนาะ เห็นเขาพากันบูชาอยู่ นั่นก็มี โอ้ย สารพัดเนาะ คนเอ้ย เพิ่นวุ่นเพิ่นวาย ย่านแต่บ่รวย คนฟังแนวนี้เด้ บรรยายให้ฟังแนวนี้เด้ มันจั่งสิเข้าใจความจริงในชีวิตจริงเจ้าของเองเด้อ แต่ไปฟังผู้อื่นเขาอุบายอีกแนวหนึ่งเด้ พวกไปสักนั่นสักนี่มันก็คือกันนั่นแหละ พวกกันรุ่นพี่สักมาก่อนก็ตายเบิดแล้วเด้ล่ะ เห็นบ่ จั่งซั่นแล้ว หลายอย่างอยู่ที่เฮาบ่เข้าใจ ความอยาก ทั้งเบิดนี่รวบรวมตรงความอยาก อยากได้ อยากดี อยากมี อยากเป็น ร่ำรวย มีอำนาจ ยศถาบรรดาศักดิ์ แม่นบ่ล่ะ จึงไปหาพึ่งสิ่งทั้งหลายเหล่านั้น พึ่งก็พึ่งแต่ความคิดนั่นแหละ บัดกายการกระทำจริงๆ เจ้าของก็ไปทำงานรับจ้างงอกๆอยู่ ผู้ขายของก็หาของดีๆตัวมาขาย ผู้ขายกับข้าวก็เจ้าของเฮ็ดเองนี่ล่ะ